แม้จะอยู่ไก๋กั๋นคนละซีกโลก เฮาก็ยังสามารถฮับฮู้ข่าวสารภายในเวลาบ่กี่นาที บ่กี่วินาที แต่ในความเป๋นจริงแล้ว เฮายังตกอยู่ในกระแสโลกตี้ฮ้องว่าโลกานุวัตร หมายความว่าเป๋นไปต๋ามโลก บางครั้งบางทีพิจารณาผ่อก็คล้อยต๋ามคนส่วนใหญ่ตี้เขาเจื้อกั๋นอยู่ ก็ยังมีความฮู้ตี้บ่สมบูรณ์ น้อยคนตี้จะใจ๊สติพิจารณารอบคอบเรื่องราวตี้เกิดขึ้น หื้อฮู้หื้อหันถูกต้องเป๋นไปต๋ามความเป๋นจริง ความเจริญก้าวหน้าตางด้านเทคโนโลยี ก็เยียะหื้อข้อมูลข่าวสารสามารถเข้าเถิงกั๋นได้ในเวลาตี้รวดเร็ว ถ้าหากมีก๋านนำเสนอข้อมูลตี้บิดเบือนจากความเป๋นจริง ก็จะเป๋นอันตรายต่อคนตี้ฮับข้อมูลข่าวสารนั้น ฉะนั้น คนหื้อข้อมูลข่าวสาร ก็เลยเป๋นส่วนสำคัญตี้จะมอบเข้าสู่ผู้บริโภค คือผู้ฟัง ผู้ชม ผู้รับรู้ ความเจื้อก็ดี ความเข้าใจ๋ตี้จะนำกั๋นไปในทิศตางใด ถ้าว่านำเสนอในเรื่องตี้เป๋นประโยชน์ มีความสร้างสรรค์ ผู้ตี้ได้ฮับนั้น ก็ได้ฮับประโยชน์จากก๋านสื่อออกมาอย่างเต๋มตี้ บ่ว่าจะเป๋นสื่อด้านใด สื่อด้านภาพ สื่อด้านเสียง สื่อด้านเรื่องของก๋านเขียนก๋านอ่าน สื่อวิทยุ สื่อโทรทัศน์ สื่อตางอินเทอร์เน็ตออนไลน์ แต่ถ้าข้อมูลนั้นบ่ได้ตั้งอยู่บนพื้นฐานของความเป๋นจริง อันนี้ก็นับว่าเป๋นเรื่องอันตราย เป๋นเรื่องอันตรายแล้วก็น่าห่วง ในสมัยพุทธกาล พระพุทธเจ้าของเฮาถูกนางมาคันธิยา จ้างคนไปด่า ด่าพระพุทธเจ้าจ๋นเถิงด่าพระสงฆ์ แต่พระองค์ก็บ่ทรงหวั่นไหว มีขันติธรรม จ๋นพระอานนท์ตี้เปิ้นเป๋นพุทธอุปัฏฐากนี่ทนบ่ไหว กราบทูลพุทธเจ้าขอหื้อพระองค์เสด็จย้ายไปประทับตี้เมืองอื่นเต๊อะ บ้านนี้เมืองนี้เขาบ่หุมกิ๋นหุมตาน บ้านนี้เมืองนี้จ้องจะด่า จ้องจะว่ากล่าวร้าย พระองค์ถามพระอานนท์ว่า อานนท์ ถ้าเฮาตถาคตเสด็จไปตี้อื่นแล้ว จาวเมืองตังหลายยังด่าเฮาอยู่ ยังตวยไปด่าอยู่ ตถาคตจะเยียะจาใด อานนท์ พระอานนท์ก็ทูลตอบว่า พระองค์ก็เสด็จไปประทับตี้เมืองอื่นก่า พุทธองค์ก็ทรงหื้อข้อคิดกับพระอานนท์ว่า ดูก่อนอานนท์ เธออย่าปรารถนาหื้อตถาคตทำอย่างนั้นเลย อธิกรณ์เมื่อเกิดขึ้นในตี้ใด ก็หื้อจบลงตี้หั้น ก๋านไปสู่ตี้อื่นเถิงจะเหมาะจะควร พุทธองค์ตรัสดังนั้นแล้ว พระองค์ก็ทรงอดทน บ่มีก๋านโต้ตอบผู้ตี้ด่าตี้ว่า ทรงใจ๊เวลาหลายวันอยู่ ในตี้สุดเรื่องก็จบลง ครั้งนึ่ง พุทธเจ้าพระองค์ทรงเล่าเรื่องอดีตผลกรรมของพระองค์ว่าในสมัยก่อน พระองค์ทรงเกิดเป๋นพราหมณ์จื้อว่าสุตตวา พราหมณ์ผู้นี้เป๋นผู้มีสติปัญญาเฉลียวฉลาด ในศิลปศาสตร์ทุกอย่างทุกแขนง แตกฉานในไตรเพท ซึ่งถือว่าเป๋นความฮู้ตี้เยี่ยมยอดของพราหมณ์ จ๋นเป๋นผู้ตี้มีจื้อเสียงโด่งดัง ท่านก็ได้ฮับก๋านเคารพปู๋จากราบไหว้ เป๋นอาจ๋ารย์สอนหื้อกับลูกศิษย์ตังหลาย วันนึ่งท่านได้ปาลูกศิษย์ 500 คน เข้าไปเฮียนมนต์อยู่ในป่า ได้หันฤๅษีต๋นนึ่ง ก๋ำลังบำเพ็ญตบะอยู่ในป่าต๋ามลำพัง ฤๅษีต๋นนี้ภาวนาจ๋นได้อภิญญาสมาบัติ สามารถเหาะเหินเดินอากาศได้ เป๋นฤๅษีตี้มีฤทธิ์ แต่ว่าฤๅษีคนนี้มีผิวดำ ผิวบ่ได้ขาวผ่องใส ผิวคล้ำ ผ่อแล้วก็บ่น่าเลื่อมใส ต้านก็บอกลูกศิษย์ตึงหมดว่าฤๅษีต๋นนี้เป๋นผู้ตี้บ่น่าเลื่อมใส ผิวดำ ผิวคล้ำ บ่ใสบ่แจ้ง ผิวบ่หมดใส ลูกศิษย์ตึงหมดก็เจื้อต๋ามกำของอาจ๋ารย์ ก็เลยเกิดก๋านดูหมิ่นดูแคลน นอกจากตั๋วเองจะบ่ศรัทธาแล้ว ก็ยังเที่ยวเป่าประกาศหื้อคนทั่วเมืองหื้อเลิกนับถือฤๅษี คนตังหลายฟังแล้วก็คล้อยต๋ามหลงเจื้อ ด้วยผลกรรมตี้ต้านทำไว้ ส่งผลหื้อต้องได้ตกนรกเป๋นเวลายาวนาน เมื่อป๊นจากนรก มาเกิดเป๋นมนุษย์ ก็โดนเปิ้นด่าแถมหลายจาติ จ๋นมาจาติสุดท้าย ถึงแม้ว่าพระองค์จะตรัสรู้อนุตตรสัมมาสัมโพธิญาณแล้วก็ต๋าม แต่ผลกรรมนั้นจะยังตวยส่งผลหื้อพระองค์พร้อมกับสาวกแถม 500 ถูกคนตวยด่าตวยบริพาท เนี่ย กว่าเรื่องราวจะยุติลงได้ ก็ใจ๊เวลาอยู่หลายเมินปอสมควร เมื่อผลกรรมสิ้นสุด ผู้ตี้มาด่ามาว่าพระองค์ก็เลิกด่า ท่านผู้ฟังญาติโยม ท่านสาธุชนตังหลาย เพราะฉะนั้น สิ่งตี้ควรระวังจากก๋านฮับฟังข้อมูลข่าวสารคือว่า เมื่อได้ยินได้ฟังเรื่องใดแล้ว ควรพิจารณาหื้อรอบคอบ ใจ๊หลักโยนิโสมนสิการ นั่นคือพิจารณาหื้อรอบคอบ ใจ๊สติปัญญาหาเหตุผล พิสูจน์เรื่องราวตี้เกิดขึ้นหื้อดี แล้วก้อยตัดสินใจ๋เจื้อ บ่ควรใจ๋ด่วนใจ๋เร็วสรุป เพราะก๋านเจื้อโดยขาดก๋านพิจารณา จะเป๋นตี้มาแห่งความเสื่อม นำไปสู่อบายภูมิได้ องค์พระสัมมาสัมพุทธเจ้าพระองค์สอนหื้อเฮาหื้อความสำคัญในเรื่องสัมมาทิฏฐิ พระองค์ทรงตรัสว่า ดูก่อนภิกษุตังหลาย เมื่อดวงอาทิตย์อุทัย กำว่าอาทิตย์อุทัยคือใก้แจ้ง ตี๋นฟ้ายกเนี่ย ย่อมมีแสงอรุณ คือแสงเงินแสงทองขึ้นมา เป๋นนิมิตว่าเช้าวันใหม่ สัมมาทิฏฐิก็เป๋นตั๋วนำ เป๋นนิมิต เป๋นเครื่องหมาย ในก๋านตี้จะฮู้ เป๋นเครื่องหมายของก๋านตรัสรู้ความจริง นั่นคืออริยสัจสี่ ดูก่อนภิกษุตังหลาย เราตถาคต เราบ่พิจารณาหันเหตุอื่นแม้สักอย่าง ซึ่งจะเป๋นเหตุหื้อกุศลตี้ยังบ่เกิดขึ้นได้เกิดขึ้น แม้กุศลตี้เกิดขึ้นแล้วเป๋นไปเปื้อความงอกงามไพบูลย์ เหมือนอย่างสัมมาทิฏฐิเลย พุทธองค์ทรงสั่งสอนหื้อเฮาตังหลายเป๋นสัมมาทิฏฐิ คือมีความหันถูกต้อง หันว่าบุญบาป บุญคุณโทษมีจริง ทำดีทำชั่วได้จริง ทำตานได้ผลจริง ป้อแม่มีกุณจริง ก๋านปู๋จาคนตี้ควรปู๋จา อย่างพระสัมมาสัมพุทธเจ้า อรหันต์เจ้าตังหลาย เป๋นสิ่งตี้ดี เป๋นสิ่งตี้ควรทำ ซึ่งเฮาจะมีความซาบซึ้งในสิ่งเหล่านี้ จะต้องปฏิบัติหื้อใจ๋หยุดนิ่งเบื้องต้น เฮาก็ต้องเข้าใจ๋ได้ธรรมานุปัสสนาสติปัฏฐาน เพราะตั๋วนี้ จะทำหื้อใจ๋ของเฮานั้นเบิกบาน เมื่อจิตใจ๋เบิกบาน ได้ฮับก๋านขัดเกลาหื้อสะอาด ใจ๋เฮาก็พร้อมตี้จะเอาความฮู้แจ้งเข้ามาสู่ แล้วเฮาตังหลายก็เข้าใจ๋เรื่องของสัมมาทิฏฐิว่าเป๋นจาใด ตี้ว่ามีความหันชอบนั้นน่ะ ความหันแรกตี้เกิดขึ้นนั้น หันว่า เออ เฮาตังหลายมาถูกตางแล้วลู ตานศีลภาวนา อันเนี้ยเป๋นตางถูกแล้ว เมื่อเฮากึ๊ดว่า เออ สิ่งตี้เฮาปฏิบัติเป๋นตางถูก จะเกิดความฮู้สึกในใจ๋ว่า เออ บ่าเดี่ยวนี้ เอ๊ะ เป๋นจาใดเฮาเถิงกึ๊ดแต่เรื่องดีเรื่องงาม กึ๊ดเถิงเมื่อใดก็ม่วนใจ๋เนาะ เฮาชอบอู้ ชอบกึ๊ด ชอบทำสิ่งตี้ดีไปหมดลูนี่ เมื่อเฮากึ๊ดแต่ดี พูดแต่ดี ทำแต่ดี อย่างอื่นก็จะตวยมา ชีวิตประกอบสัมมาอาชีวะ เป๋นชีวิตในตางชอบ ความเพียรชอบ สติชอบ จ๋นไปเถิงสมาธิชอบ เหล่านี้ก็เกิดมา นอกจากสมาธิชอบแล้วจ๋ำเป๋นจะต้องชอบทำสมาธิตวย เพราะจ๋ำเป๋น สมาธินี่ทำหื้อเฮามีความสุข นะ อยากจะอยู่กับธรรมะตลอดทั้งวันทั้งคืนตลอดเวลา เวลาฟังธรรมะนี่ ฮู้สึกว่า โอ้ มันม่วนอกม่วนใจ๋ ปออกปอใจ๋ นะ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ในจีวิตประจ๋ำวันของเฮาแต่ละคนทุกคน ล้วนแล้วแต่ว่าเฮาประสบกับเหตุก๋ารณ์ต่างๆ มากมาย ตึงดีตึงฮ้าย เฮาจ๋ำเป๋นจะต้องมีเครื่องป้องกั๋น บ่หื้อจิตใจ๋ของเฮาลื่นไหลไปต๋ามกระแสกิเลส ตี้มันไหลแฮงเหมือนน้ำตี้มันไหลเชี่ยวกราก เหมือนอย่างปัจจุบันเนี่ย คือนั้นเฮาจะต้องมีคุณธรรมตี้อยู่ในใจ๋ของเฮา เอาไว้ต้านกิเลส ครูบาอาจ๋ารย์ บุคคลสำคัญสำคัญ ตี้เปิ้นปฏิบัติผ่านมานี่ เปิ้นก็สั่งสอนหื้อเฮาตังหลายปลูกฝัง หื้อเฮามีความฮู้กู้กับคุณธรรม กู้กับความดี แม้ว่าวิธีก๋านสอนของอาจ๋ารย์แต่ละคนแต่ละสำนักจะแตกต่างกั๋นไป แต่ตี้เหมือนกั๋นนั้นก็คือ ทำหื้อเฮาเป๋นคนดี เป๋นคนตี้มีความฮู้กู้กับความดี กู้กับคุณธรรม วิธีก๋านตี้ดีตี้สุด ในก๋านฝึกฝนอบรมตั๋วเฮานั้นคือหมั่นเจริญจิตภาวนา ญาติโยมตังหลาย บัณฑิตในก๋านก่อน เปิ้นทำทุกอย่างทุกวิธี ตี้จะตักเตือนลูกศิษย์หื้อเป๋นคนดี บ่ผิดพลาด บ่พลั้งเผลอไปทำชั่ว ถึงแม้บางครั้งลูกศิษย์อาจจะกึ๊ดตวยบ่ตัน บ่เข้าใจ๋เจตนาของอาจ๋ารย์ แต่เพราะหันประโยชน์ตี้เกิดขึ้นแก่ศิษย์ในภายภาคหน้า ต้านก็เลยเตือนสั่งสอน หรือบางครั้งก็ลงโต้ษพ่อง หนักพ่องเบาพ่องต๋ามเหตุ เปื้อหื้อลูกศิษย์นั้นได้สำนึก เมื่อฮู้ตั๋วแล้วก็จะได้ปรับปรุงแก้ไข ฉะนั้น ลูกศิษย์ตี้ดี จะต้องเข้าใจ๋เจตนาของความเมตต๋าตี้ครูบาอาจ๋ารย์มอบหื้อ เมื่อบอกเมื่อกล่าวเมื่อเตือนอะหยังก็บ่ควรผูกใจ๋เจ็บ โกรธแค้น เมื่ออาจ๋ารย์สั่งสอนก็หื้ออดทน แล้วก็น้อมเอากำสอนนั้นมาอยู่ในใจ๋ด้วยความเคารพ จะได้ดำเนินชีวิตบ่ผิดพลาด เหมือนในสมัยนึ่ง มีพญาเจ้าเมืองจื้อว่าพรหมทัต พญาเจ้าเมืองพรหมทัตนี่ ครองเมืองอยู่ตี้เมืองปาราณสี มีพ่อรสพระองค์นึ่งจื้อว่าพรหมทัตกุมาร พระราชาได้ตั้งความหวังไว้กับพ่อรสว่าอนาคตจะมอบสมบัติหื้อสืบต่อราชวงศ์ ดังนั้นเมื่อพ่อรสอายุได้ 16 ปี๋ พระบิดาก็ส่งไปเฮียนศิลปศาสตร์กับอาจ๋ารย์ทิสาปาโมกข์เมืองตักกศิลา เปื้อจะได้เอาคุณธรรมเหล่านั้นมาพัฒนาด้านต่างๆ บ่ว่าด้านก๋านปกครอง บ่ว่าจะเป๋นด้านศิลปะ ความอ่อนน้อมถ่อมตน ความอดทน ธรรมทุกรูปแบบ แล้วก็หื้อพระโอรสได้ศึกษาขนบธรรมเนียมประเพณีต่างๆ ของบ้านของเมือง จะได้เข้าใจ๋หลักก๋านบริหารบ้านเมือง เมื่ออาจ๋ารย์ได้ถามเถิงประวัติความเป๋นมาและก็ความตั้งใจ๋ในก๋านฮ่ำเฮียน ก็ตกลงฮับไว้เป๋นลูกศิษย์ วันนึ่งพรหมทัตกุมารไปสรงน้ำกับอาจ๋ารย์ตี้ต้าน้ำ ใก้ๆ บริเวณนั้นก็มีแม่ญิงชราคนนึ่ง แม่ญิงคนนี้ก็ก่ำลังขัดเม็ดงาอยู่ เมื่อตึงสองไปเถิง ผู้เป๋นลูกศิษย์ก็หันเม็ดงา เปิ้นก่ำลังขัดแล้วเอาตากอยู่ ก็ใค่อยากกิ๋น ลูกศิษย์คนนี้ก็หยิบเอาเม็ดงามากำมือนึ่ง แม่ญิงชราคนนี้หันกึ๊ดว่า เออ เด็กหนุ่มคนนี้คงจะอยากกิ๋นงา ก็ป่อยไปต๋ามใจ๋ บ่ว่าอะหยัง ตกแถมวัน พรหมทัตกุมารก็ทำอย่างอี้แถม จ๋นเถิงวันตี้สาม เนี่ย เมื่อถูกเอางาไปสามครั้ง แม่ญิงชรานี่ก็ทำทีทำท่าร้องไห้ พร้อมกับอู้ว่า เออ ลูกศิษย์ของท่านนี่ ลักขโมยเม็ดงาของเฮาไปกิ๋น เยียะหยังท่านเถิงบ่สั่งสอนลูกศิษย์หื้อดี เมื่ออาจ๋ารย์ได้ยินก็บอกกับแม่ญิงนั้นว่า บ่ต้องเสียใจ๋ เดี๋ยวจะจ่ายเงินก้าเม็ดงานี้หื้อ แต่แม่ญิงชราบอกว่าบ่ต้องก๋านเงิน แต่อยากหื้อท่านตักเตือนลูกศิษย์ของท่าน บ่หื้อมาลักขโมยของคนอื่นแถมต่อไป อาจ๋ารย์ก็เลยสั่งหื้อลูกศิษย์ตึงสองคนเนี่ยไปยับพรหมทัตกุมาร แล้วก็มัดแขนไว้ แล้วก็เอาไม้แส้เฆี่ยนสามเตื้อ พรหมทัตนี่ก็โขด โขดหื้ออาจ๋ารย์ในต๋าแดงก่ำ ผ่ออาจ๋ารย์ตั้งแต่ป๋ายผมไปจ๋นเถิงป๋ายเท้า ผ่อตั้งแต่ป๋ายเท้าเถิงป๋ายผมด้วยความแค้น พร้อมกับกึ๊ดในใจ๋ว่า ถ้าตั๋วเก่าได้เป๋นพญาเจ้าเมืองเมื่อใด จะเจิญหื้ออาจ๋ารย์เข้าไปฮับกรรมตี้ทำไว้กับตั๋วเองครั้งนี้ อาจ๋ารย์ก็หันกิริยาลูกศิษย์ก็ฮู้ว่าลูกศิษย์นี่โขดอาฆาต หลังจากเหตุก๋ารณ์นั้นผ่านไป พรหมทัตก็ฮ่ำเฮียนจ๋นจบ ลาอาจ๋ารย์ปิ๊กเมือง ทำทีทำท่าว่าเคารพนบน้อม ซาบซึ้งในพระคุณ แต่ในใจ๋ลึกๆ จองเวรอยู่ อาจ๋ารย์เฆี่ยนตั๋วเก่า อู้กับอาจ๋ารย์ว่า อาจ๋ารย์ เมื่อผมได้เป๋นพญาเจ้าเมืองเมื่อใดก็เจิญอาจ๋ารย์เข้าไปในเมืองเน่อ อาจ๋ารย์ก็ฮับปาก เมื่อไปเถิงเมืองตั๋วเก่า พรหมทัตก็เอาวิชาความฮู้ตี้ฮ่ำเฮียนมาน่ะ แสดงหื้อกับป้อได้หัน ตึงสองพระองค์ บ่ว่าจะเป๋นพระบิดามารดา พระชนกพระชนนีได้หันก็ดีใจ๋ ลูกของเฮาเหมาะแล้วตี้จะได้เป๋นพญาเจ้าเมือง ก็แต่งตั้งหื้อพรหมทัตกุมารเป๋นพญาเจ้าเมืองครองราชสมบัติ เมื่อพรหมทัตกุมารขึ้นครองราชย์แล้ว ก็ส่งจดหมายไปหื้ออาจ๋ารย์ว่า บ่าเดี่ยวนี้ได้ครองราชย์แล้ว ได้เป๋นพญาเจ้าเมืองแล้ว ต๋ามสัญญา เจิญมาเยี่ยมบ้านเยี่ยมเมือง เมื่ออาจ๋ารย์ได้ฮับสารได้ฮับจดหมายแล้วกึ๊ดว่า โอ้ ต๋อนนี้ลูกศิษย์ของเฮายังหนุ่มอยู่ ยังบ่เข้าใจ๋ตี้เฮาจะได้ลงโต้ษ ยังบ่เข้าใจ๋ตี้เฮาลงโต้ษไปครั้งนั้นน่ะ เฮาบ่ไปต๋อนนี้เตื้อ เพราะเขายังโขดอยู่ รอหื้อเขาใหญ่แถมหน้อย รอหื้อเขามีประสบก๋ารณ์แถมหน้อย เมื่อเถิงต๋อนนั้นเนี่ย เฮาจะได้ไปชี้แจงอธิบายเรื่องราวตี้เกิดขึ้น เขาเถิงจะเข้าใจ๋ต๋อนนี้ กึ๊ดได้อย่างอี้ก็เลยปฏิเสธไป มาจ๋นเถิงพระเจ้าพรหมทัตอายุได้สู่วัยกลางคน อาจ๋ารย์ตี้เป๋นอาจ๋ารย์สอนลูกศิษย์ตี้เป๋นพญาเจ้าเมืองคนนี้ก็ อาจ๋ารย์ก็เฒ่าแก่นักแก่ เถิงเวลาแล้วจะได้ไปเยี่ยมลูกศิษย์ตี้ได้เป๋นพญาเจ้าเมือง เมื่อไปเถิงพญาเจ้าเมืองก็แสดงอาก๋ารเกลียด อาก๋ารโขด ด่าว่าอาจ๋ารย์ต่อหน้าคนตังหลายว่า สมัยตี้เฮาไปเฮียนหนังสือ อาจ๋ารย์เฆี่ยนเฮาสามเตื้อ เพียงเพราะงากำมือ มาวันนี้ก็ดี ต้านจะได้ฮับโต้ษตี้ทำกับเฮา อาจ๋ารย์ก็บอกว่า เออ เมื่อทำความชั่วแล้ว บัณฑิตตังหลายต้องห้ามปรามตักเตือนโดยก๋านลงโต้ษ ก๋านลงโต้ษนั้นคือก๋านสั่งสอนหื้อฮู้สำนึก บ่ปิ๊กไปทำอย่างเก่า ถ้าข้าพระองค์บ่ลงโต้ษตั๋วพระองค์ในครั้งนั้น ในอนาคตพระองค์อาจจะลักขโมย อาจจะมือเวยนักกว่านี้ ดีบ่ดีก็ไปโจรกรรมฉกชิงวิ่งราวฆ่าเจ้าทรัพย์หื้อต๋าย ถ้าถูกจับโดนลงโต้ษ ก็หมดโอกาสตี้จะได้ครองราชสมบัติบ่ใจ้กา ตี้ได้มาเป๋นพญาเจ้าเมืองครั้งนี้ ก็เพราะว่าตั๋วข้าพระองค์ได้อบรมสั่งสอนครั้งนั้นบ่ใจ้กา พญาเจ้าเมืองฟังก็เกิดสติ ทบทวนเหตุก๋ารณ์ตี้ผ่านมา หันว่าเป๋นไปต๋ามตี้อาจ๋ารย์ได้บอก ก็นึกเถิงคุณอาจ๋ารย์ ก็ยกราชสมบัติมอบหื้อ แต่อาจ๋ารย์บ่ฮับ พญาเจ้าเมืองก็แต่งตั้งหื้ออาจ๋ารย์เป๋นปุโรหิต แล้วก็หื้อความเคารพเหมือนดั่งพระบิดา ตั้งแต่นั้นมาพญาเจ้าเมืองก็อยู่ในโอวาทของอาจ๋ารย์ ตลอดจ๋นหมดอายุขัยของแต่ละคนแต่ละท่าน ญาติโยมตังหลาย จากเรื่องราวตี้เล่าหื้อฟังเนี่ย เฮาจะหันว่า พรหมทัตกุมารเนี่ย เป๋นผู้ตี้มีบุญสั่งสมไว้ก่อน แม้ในต๋อนแรกยังบ่ฮู้เต้าตันกิเลสเนี่ย แต่ว่าเพราะมีอาจ๋ารย์ดี คอยแนะนำสั่งสอนหื้อดำเนินชีวิตไปบนเส้นตางตี้ถูกต้อง ก็สามารถป้องกั๋นแก้ไขข้อผิดพลาดของตั๋วเองไปได้ ทำหื้อชีวิตตี้ผิดพลาดไปทำบาปทำบ่ดี เปลี่ยนมาในก๋านทำดี ท่านผู้ฟังญาติโยมตังหลาย ฉะนั้นผู้มีปัญญา จี๊โต้ษคือก๋านจี๊ขุมทรัพย์ บัณฑิตจี๊โต้ษคือบัณฑิตจี๊ขุมทรัพย์ ยิ่งผู้ตี้มีมรรคผลนิพพานเป๋นแก่นสาร ต้องอดทนต่อก๋านจี๊โต้ษ แล้วจี๊โต้ษตั๋วเนี่ย อาจ๋ารย์ตี้เปิ้นทำ เพราะว่าเปิ้นขนาบเฮา เปิ้นได้ปั้นได้แต่งได้ขนาบเฮา หื้อเฮาได้ดี จีวิตเฮาจะมีความปลอดภัย เฮาบ่ดีขี้เกียจ บ่ดีขี้คร้านในก๋านประพฤติตานศีลภาวนา หื้อขยัน หื้อหมั่นปฏิบัติ ทำใจ๋หื้อดีอย่างเนี้ย ญาติโยม จะก่อเกิดประโยชน์แก่ตนเองอย่างตี้สุด ผ่อเวลาแล้วบ่าเดี่ยวนี้ ตี 5 กับ 41 นาที เนี่ย หันว่าปอดีกับเวลาเนาะ ญาติโยมตังหลาย วันนี้วันตี้ 7 ตุลา กะปี้น้องสันก๋ำแปง อยู่ใก้อยู่ฮิม วัดปงป่าเอื้องกะเนาะ วัดปงป่าเอื้อง อำเภอสันก๋ำแปง ตำบลแม่ปูคา เปิ้นเมื่อคืนก็ปะกั๋นเนาะ เวลา 2 ทุ่ม งานบำเพ็ญกุศลครบ 15 วัน ของพระอธิการสำราญ ธีระปัญโญ อดีตเจ้าวาดวัดปงป่าเอื้อง สันก๋ำแปงนะ เปิ้นจะมีก๋านฟังธรรมกั๋นนะ ก็เจริญปอนเน่อ วันตี้ 7 นะ บึดเมื่อคืนนะ งานบำเพ็ญกุศลศพ ตี้วัดปงป่าเอื้องนะ เจิญจวนศรัทธาญาติโยมตังหลาย อยู่ใก้อยู่ฮิมเนาะ ไปร่วมบุญร่วมกุศลกั๋นนะ เปิ้นอายุได้ 68 พรรษา 39 ซึ่งตุ๊ลุงสำราญ หรือว่าอธิการสำราญ ตุ๊ลุงสำราญเฮาเนี่ย เปิ้นก็ได้มรณภาพไปตั้งเมื่อเดือนสิงหา แล้วก็ครบ 50 วันในวันนี้ วันตี้ 7 แล้วก็เบิดเมื่อคืนเปิ้น ตางคณะศิษยานุศิษย์ ลูกศิษย์ลูกหา เปิ้นจะได้ทำบุญกั๋นนะ ฟังเทศน์ฟังธรรมเวลา 2 ทุ่มเน่อ ตี้วัดปงป่าเอื้อง วัดปงป่าเอื้อง ตำบลแม่ปูคา อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ เบิดเมื่อคืน อาตมาภาพจะได้ไปบรรยายธรรมตี้นั่น ตี้วัดปงป่าเอื้องนั่นน่ะ เบิดเมื่อคืนเนาะ เอาละ ญาติโยมต้านตังหลาย ผ่อเวลาแล้วก็ประชาสัมพันธ์ข่าวสารงานบุญเหียสักหน่อยในห้วงเดือนตุลาคมนี้ วันนี้วันตี้ 7 ก็เหลือเวลาแถม 2 วันก็จะออกวาสาแล้ว วันตี้ 8 วันฮือก็เป๋นวันโกนน่ะ วันตี้ 9 วันอาทิตย์นี่นะ วันตี้ 9 นี่เป๋นวันโกนเน่อ วันนี้นี่ 12 ค่ำ วันพูกนี่ 13 ค่ำ วันฮือวันตี้ 9 นี่ก็ 14 ค่ำ แล้วก็วันตี้ 10 นี่เป๋นวันเดือนเป็ง เดือนเกี๋ยงเป็ง ตะคืนผ่อเดือนออกแล้วเหรอ บึด ผ่อถ้าเดือนดาวออกแหมนี่ บ่ใค่มีละ ฟ้าฝนก็จะเบาบางลงไปละเนาะ เหตุก๋ารณ์ตี้น้ำท่วม น้ำนอง น้ำหลาก ฤดูน้ำหลาก ก็จะเบาบางไปละ ก็ส่งความห่วงใยไปเถิงญาติโยมเขาเนาะ ช่วงนี้ก็อาจจะเป๋นช่วงของก๋านปัดกวาดเผี้ยวบ้านจองเนาะ สิ่งสกปรก ตรวจตราดีๆ แมงสัตว์ร้ายมันก็มากับน้ำ เวลาเหตุก๋ารณ์อี้ผ่านไป เฮาก็ตรวจดูบ้านเตียวผ่อหื้อกำ อะหยังตี้มันจะเกิดอันตรายไปตังหน้า ตี้แป๋งได้ก็แป๋ง ตี้เปลี่ยนได้ก็เปลี่ยนเน่อ เวลาน้ำขึ้นมาอี้ก็ บางทีบ้านปูนนี่มันทรุด ถ้าเฮาผ่อแล้วมันจะเกิดอันตราย เฮาก็ซ่อมแซมเหียนะ ญาติโยมนะ ก็เหตุก๋ารณ์ก็แหมสักติ๊ดเนี่ยก็คงจะเข้าสู่ภาวะปกติสำหรับน้ำท่วมเมืองเจียงใหม่เฮา ก็หลายพื้นที่ลดลงแล้ว น้ำปิงก็ลดลง น้ำแม่ขานก็ลดลงนะ ก็เหลือก้าน้ำตี้มันค้างไว้ เหมือนน้ำค้างต้อไหลมา 2-3 วันก็ยัดอะ มีอะ แต่ถ้ามันบ่ได้ระบายนี่ เฮาก็ต้องสูบออก จะไปป่อยหื้อมันขัง ถ้ามันขังเมินๆ มันก็จะเหม็นเนาะ อะหยังต่างๆ สัตว์ก้าหยังก้า มันก็จะต๋าย มันก็จะเน่าเหม็น สิ่งสกปรกจะเกิดขึ้น จะเป๋นโรคผิวหนังนะ ถ้าเฮาลุยน้ำเตียวน้ำไปเนี่ย บางครั้งบางทีก็สารพิษสารเคมี ตี้เฮาเอาใส่พืชผักต่างๆ ยาฆ่าหญ้าก้า มันก็มาตวยน้ำหั้นน่ะ ต้องระมัดระวังเน่อ โรค น้ำขังน้ำท่วมใหม่ๆ ถ้าแข้งขาเฮามีบาดแผลก็ควรจะใส่เกิบอก ใส่เกิบตี้มันหุ้มไปเถิงน่องเถิงแข้งปู๊นอะ เฮาเตียวลุยน้ำกะเดียว แข้งขาเป๋นแผลแล้วก็จะเป๋นเชื้อโรค เป๋นบาดทะยักจะอักเสบ เชื้อโรคเข้าสู่ร่างกาย อันตราย จะไปฟั่งลุยหยังไปเตื้อถ้าบ่จ๋ำเป๋นนะ นะ สะเตื้อจะเตียวจะหยังก็มันมื่น รอมันแห้งแต๊ๆ มันมื่นไปเผลอขี้เปอะเหียก็ ไปล้มไปต้าวเหียก็ โดยเฉพาะหมู่คนเฒ่านี่ จะไปฟั่งเยียะฟั่งหยังเตื้อ ถ้าไปต้าวไปล้มเหียก็ มันบ่คุ้มกั๋น รอหื้อมันแห้งดีๆ ก่อน นะ อันนี้มันใหม่อยู่ นะ ถ้าเป๋นไปได้ ถ้าจะเยียะจะทำจริงๆ ก็หื้อละอ่อนเขา หื้อคนหนุ่มเขาทำ เฮาเฒ่าแก่แล้ว ร่างก๋ายมันบ่ใค่ไหว แข้งขามันบ่ใค่มีแฮง เฮาก็เบาบาง บ่ต้องเยียะ นั่งผ่อเขา นั่งบอกหื้อเขาเหียนะ วันตี้ 10 ออกพรรษาก็ออกทุกวัดทั่วประเทศนะฮะ วันตี้ 11 ก็ตักบาตรเทโวเน่อ ญาติโยมหลายพื้นตี้ วัดพระธาตุดอยน้อยก็ 108 รูป ในวันตี้ 11 ตังในเวียงก็หลายตี้ วัดเกตการามก็ดี ตี้มหาวิทยาลัยเจียงใหม่ วัดฝายหินก็ดี หลายตี้หลายแห่งเปิ้นตักบาตรเทโวกั๋น ก็เจิญจวนเน่อ สะดวกตี้ไหนก็ไปตี้หั้น ตังยังคำสันติสุขปู๊นก็ตี้ม่อนปู่อิน ตี้สำนักสงฆ์ม่อนปู่อิน นะ ตักบาตรเทโว ในวันตี้ 11 ตี้วัดพระธาตุดอยน้อยก็บรรยากาศก็เหมาะดี พระสงฆ์เตียวลงบันไดมา นะ เป๋นวันพระพุทธเจ้าเปิดโลก วันตี้ 11 นะ เป๋นวันตักบาตรเทโวโรหณะ เป๋นวันพระพุทธเจ้าเปิดโลก วันตี้ 11 วันตี้ 12 ก็เจิญจวนร่วมวางศิลาฤกษ์ แล้วก็ร่วมกั๋นทำบุญตอดกฐิน ตี้พักสงฆ์เหล่ามณฑา ตี้สำนักสงฆ์ตี้พักสงฆ์เหล่ามณฑา วันตี้ 12 ซึ่งเป๋นวันปุ๊ด พิธีจะเริ่มพิธีเตี้ยงเกิ่งเนาะ เตี้ยงเกิ่งบ่ายโมงเน่อ เจิญจวนญาติโยมตวย แล้วก็วันตี้ 13 ก็ตอดกฐินตานศาลาตี้อารามทุ่งเศรษฐีสันต๋อ ตำบลบ้านโป่ง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย นะ ญาติโยมต้านตังหลาย ในวันตี้ 13 วันพฤหัสบดี ตะวาก็ว่าจะยกพระขึ้นแต้น พระบ่แล้วดี สีบ่แห้ง เพราะว่าอากาศมันชื้น ถ้ามันแดดอย่างตะวา วันนี้แดดแถมวันนี้ก็สบายอะ อากาศมันชื้น มันบ่มีแดด ช่างทำสีบ่ได้ ก็เลยบ่ได้ยกพระขึ้นแต้นสักกำ ประกอบกับศาลาก็ยังบ่สมบูรณ์เรียบร้อยดีเนาะ ยังบ่ได้ขัดได้ล้างได้เผี้ยวหื้อมันหมดมันใหม่ หื้อมันใสวาบวาบเตื้อ องค์พระก็เลยบ่ได้นำมาประดิษฐานเตื้อ ต้องขออภัยเน่อ หลายท่านไปรอท่า อาตมาก็ก้าหาฮู้นะ อยู่ป่าจั่นหั้นน่ะ เปิ้นบอก โอ้ บ่ตันเน่อวันนี้ว่า นั่น นะ ก็บ่เป๋นหยัง ความแน่นอนคือความไม่แน่นอน นะ แต่ถ้าเอาพระไปตั้งแล้วก็อย่างอื่นบ่แล้ว มันก็ดูบ่เปิงเนาะ องค์พระพุทธรูป พระพุทธเจ้าเปิ้นจะมาไว้อยู่หั้น มันต้องหมดต้องใส ต้องเรียบร้อยดีงาม ตึงสถานตี้ ตึงภายในภายนอก ตึงมันต้องสะอาดหมดใส เอาพระมาไว้มันก็หมดใส เปล่งใสอะ ก็เป๋นอย่างหื้อกึ๊ดไปอย่างอี้อะ ก็คงบ่เกินวันตี้ 10 เนาะ ประมาณวันตี้ 9 เนี่ย นะ แล้วก็วันตี้ 8 นี่อาตมาก็ได้ไปแหมกำ แต่ก็จะไปต๋อนแลงนะ ไปต๋อนแลงหน้อย แม่เจ๊าก็ติดงาน แม่ตอนก็ติดงาน ไปวีกวันตี้ 9 ก็บ่ตัน นะ ต้องไปวันตี้ 8 วันตี้ 9 ก็วันโกนวันดาเนี่ย วันตี้ 10 ก็เป๋นวันออกพรรษาเนี่ย วันตี้ 8 นี่จะเอาดาวแกะ ไม้แกะเป๋นดาวสีทองเหลืองอร่าม เอาไปติดตี้หน้าบัน หน้าบันหน้ามุขตี้สันตอ 34 ดวง ก็เป่าประกาศ ญาติโยมเจตนาฮับก็ฮับไปแล้ว บ่าเดี่ยวนี้เหลือ 11 ดวง แต่ว่าไปตี้สันตอก็มีผู้แจ้งความประสงค์แล้ว มีแจ้งความประสงค์เพิ่มเติมก็ จะงดปิดฮับวันพูก วันตี้ 8 นี่งดละ ญาติโยมจะร่วมวันนี้ก็ได้ วันฮือก็ได้ รายละเอียดบ่แจ้งวิทยุ แจ้งในเฟซบุ๊กก็ปอนะ ใผสนใจ๋จะร่วมก็ไปผ่อในเฟซบุ๊กหั้น เพราะว่าประกาศวิทยุน่ะก็อินดูญาติโยม งานตังใดก็มี ตังใดก็ดีหอมเนาะ ตังนั้นก็ดี ตังนี้ กฐินนี่แถม โอ้ มีละใค่กู้วัด ก็แต่ละวัดเปิ้นก็ทำของวัดเปิ้นไป ก็ญาติโยมก็จะไปบ่นหยังเน่อ มีโอกาสก็ทำเหีย วัดไหน 100 กา 20 กา ก็ทำไปเต๊อะ มันก็บ่เกินอะหยังนักหนา เฮากิ๋นเสี้ยงนักเหล่านั้น ถ้าห้าวัด เฮาก็ทำวัดละ 20 เปิ้นเอาซองมาหื้อ เฮาก็ใส่วัดละ 20 เฮาก็ได้ตานตึงห้าวัดแล้วหลอ ตาง 100 ได้ตานตึงห้าวัดก่อน แล้ว 20 ของเฮาเนี่ยก็ไปเปาะของคนอื่นแถม ก็ได้นักขึ้นมากะ อันนี้หื้อกึ๊ดจะอี้เหีย บ่ต้องไปบ่นไปจ่มหยังละ เรื่องก๋านกิ๋นตานน่ะ มันเป๋นความสมัครใจ๋ของเฮา เฮาบ่มี เฮาบ่ทำ เฮาก็ยกมือ 10 นิ้วเหีย อนุโมทนา นะ ถ้าเฮาไปบ่นไปจ่ม มันก็จะเป๋นวจีกรรม เป๋นมโนกรรมในใจ๋ของเฮาอยู่หั้นน่ะ ถ้าเฮากึ๊ดว่า โอ้ มีเต้าใดก็ทำไป มี เฮาได้ยินข่าวตี้หั้นตี้นี่เปิ้นกิ๋นตาน ยกมือ 10 นิ้ว อนุโมทนา อย่างน้อยก็ได้บุญส่วนของปัตตาอนุโมทนาแล้ว นี่มันก็เป๋นบุญแล้ว ดีกว่าเฮามาจ่มอยู่หั้น นอกจากบ่เป๋นบุญแล้วก็เป๋นบาปกับตั๋วเก่าแถมนะ ต่อไปก็วันตี้ 14 วันตี้ 14 นี่ก็ตี้วัดสันกวาล ตำบลแม่ก๊า มีก๋านวางศิลาฤกษ์สร้างเจดีย์ ตอดกฐิน ตี้วัดสันกวาลเน่อ วันตี้ 14 นอกเหนือจากนั้นก็มีเกือบทุกวัดอะ ญาติโยมก็ฟังต้านชัยวัฒน์ตุ๊ลุงยองเป่าประกาศไปนะ งานบุญยิ่งใหญ่แถมงานนึ่งก็วันตี้ 30 ตุลา วันตี้ 30 ตุลา งานบุญอย่างใด กฐิน 200 วัด วันตี้ 30 ตี้วัดม่อนฤๅษีเน่อ วันตี้ 30 นะ ตุลา กฐิน 200 วัด โดยต้านนายกองค์การบริหารส่วนจังหวัดเจียงใหม่ นายพิชัย เลิศพงษ์อดิศร เปิ้นมาเป๋นประธานฝ่ายฆราวาส ส่วนประธานฝ่ายสงฆ์ก็พระเดชพระคุณเจ้าพระคุณสมเด็จพระธีราจารย์ วัดพระเชตุพนวิมลมังคลาราม หรือว่าวัดโพธิ์ วัดโพธิ์กรุงเทพฯ ปู้นน่ะ พระเดชพระคุณเจ้าพระคุณจะได้มาเป๋นประธาน ตี้วัดม่อนฤๅษีในก๋านตอดกฐินจ๋ำนวน 200 วัด ญาติโยมมาก็ได้ตานวันเดียวตึง 200 วัดเนาะ นะ ก็เจิญจวนเน่อ มาด้วยตั๋วเอง สมมุติบ่ได้มาก็ฝากคนตี้มาหั้นน่ะ บ่มีก๋านเปิดหื้อฮอมออนไลน์ ต้านพระครูสุเมธเปิ้นบอกไว้ มันยุ่ง เปิดออนไลน์นี่นะ ก็ฮอมกั๋นมา ถ้าบ่ได้มาก็บ่เป๋นหยังนะ บ่ได้มาก็บ่เป๋นหยัง แต่ถ้ามาด้วยตั๋วเองได้ยิ่งดีอะนะ บ่ถ้าฝากฮอมอาตมา อาตมาบ่ฮับฝากเน่อ บ่ฮับฝาก เพราะอาตมาก็ตึงบ่ได้อยู่นะ อาตมาบ่ได้อยู่ ญาติโยมก็มาตานเน่อ มาอนุโมทนาบุญตวยกั๋น วันตี้ 30 ตุลา เอาละเนาะ ผ่อเวลาแล้วก็ปอสมควรแก่เวลา ขอนำรายก๋านนี้ จากลาศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่านไปก่อน ก้อยปะกั๋นแถมใหม่ในวันต่อไป วันนี้มาแตน นะ มาแตนนั้น ต้านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ ต้านพระครูเปิ้นติดภาระธุระ นะ ตี้เหล่ามณฑานี่ ใผจะมาตอกไม้วันตี้ 11 ก็ได้ บ่มีปัญหา วันดาน่ะมาตอกเลย 12 ติดงาน เน่อ มาได้ตั้งแต่วันตี้ 11 ไป พิธีเปิ้นมีเมื่อแลงลอ เฮาจะมาเมื่อวันก็ได้ วันห่อวันดา วันตี้เปิ้นเตรียมสถานตี้น่ะ มันดูต่างดี ดูต่างอู้ ดูต่างผ่อสถานตี้ แต่ถ้ามาวันงานบางทีคนก็หลาย บ่ดูต่างเนาะ ก็ได้ก่ะ บ่เป๋นหยัง มาตอกหลักวันนั้นเลย เนาะ มาตอกหลักมงคลวันนั้นเลยได้ ไม่มีปัญหา ก็เจิญจวนตวย อายุ วัณโณ สุขัง พลัง